언더 콤비네이션 드릴은 스타트 후 수면 아래의 콤비 동작을 반복하는 드릴로 평영의 콤비 동작 강화와 리듬감을 익히는데 많은 도움이 되는 훈련입니다. 스트림라인을 만들어 수면 아래에서 출발합니다. 평영의 풀 푸시 동작 후 평영킥을 시작합니다. 팔은 몸 옆을 스치듯 앞으로 뻗어줍니다. 푸시 동작을 하고 난 뒤 1, 2, 3, 3을 카운트하고 멈춥니다. 추진력이 점점 떨어지면 팔을 앞으로 뻗으면서 킥 동작에 들어갑니다. 수면 아래에서 3번의 콤비 동작을 마친 후 부상하여 평영 콤비를 3번 이어갑니다. 하나, 둘, 셋 콤비 동작을 할 때 몸은 수평을 유지한 채 서서히 떠올라야 합니다. 수면 위에서 동작을 마칠 때 마지막 글라이드는 45도 각으로 평소보다 깊숙이 밀어준다는 느낌으로 합니다. 수영장 길이에 따라 두 번씩 해도 좋습니다. 시선은 바닥을 향해야 합니다. 호흡을 할 때는 턱을 약간 가슴 쪽으로 당겨서 머리가 양팔 사이에 더 쉽고 빠르게 들어갈 수 있게 해야 합니다. 호흡을 할 때는 턱을 할 때는 턱을 유지한 채ю의 여야. 호흡을 할 때는 턱을 유지한 채에 탈출합니다. 다음 영상에서 만나요